ޢިބްރަތްތެރި ވާހަކަ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޝައުގުވެރިކަމާއެކު ރޭޑިއޯ އެޓޯލްގެ ޕްރޮގްރާމްތައް އަޑުއައްސަވާ ފަރާތްތަކަށް ވަރަށް ބާއްޖަވެރި، ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މިއަދުވެސް ޢިބްރަތްތެރި ވާހަކަ މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޢަލީ ޙުސައިން. ޢިބްރަތްތެރި ވާހަކަ މި ޕްރޮގްރާމަކީ މީ އިސްލާމީ ތާރީޚުގަ ހިނގާފަވާ އެކިއެކި ހާދިސާތަކާ އިސްލާމީ ޝަޚްޞިއްޔަތުންގެ ސީރަތު ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ތައްޔާރުކޮށް ގެނެސްދޭ ޕްރޮގްރާމެއް. އެގޮތުން މި ޕްރޮގްރާމްގަ މިއަދު އަޅުގަނޑުމެން ފަށާނީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީންގެ ތެރެއިން ދަރަޖަ މަތިވެރި ޞަޙާބީ ބޭކަލެއް ކަމުގަވާ އަސްޢަދު ބުން ޒުރާރާ ރަޟިޔައްލާހު ޢަންހުގެ ސީރަތު. މި ސީރަތު އަޅުގަނޑުމެން ގެނެސްދޭނީ އަލްފާޟިލް ޢަބްދުﷲ ފާރޫޤް ޙަސަން ލިޔުއްވާފަވާ ގޮތަށް. ދަންނަވައިދޭނީ ޙަފްޞާ ޢަލީ. ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގަ ފޮނުއްވި ސާހިބާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙައްޤު ދީނުގެ ދަޢުވަތާއިގެން ކުރިއަށް ވަޑައިންނަވަނީއޭ. އިންސާނިއްޔަތަށް ސަލާމަތާއި ކާމިޔާބުގެ މަގު ދައްކަވާ ދެއްވޭތޯ އެކަލޭގެފާނު މަސައްކަތްޕުޅު ކުރައްވާތާ 10 އަހަރު ވެއްޖެ. ނަމަވެސް މައްކާގެ އަހުލުވެރިންކުރެ ގިނަ މީހުންގެ ނަސީބު ދެރަކަމާއި، އެބައިމީހުންކުރެ ގިނަ މީހުން ހަމައެކަނި އެ ދަޢުވަތަށް އިންކާރުކޮށް، ތެދު ޤަބޫލުކުރުމާ ދެކޮޅު ހެދީކީ ނޫނޭ. އަދި ކީއްތޯއޭ؟ އިންސާނިއްޔަތުގެ ލާބަޔަށްޓަކާ އިތުރު ސާހިބާ ފެއްޓެވި މަސައްކަތްޕުޅަށް ހުރަސް އެޅޭތޯ ނުފޮރޮޅާ އެންމެ ގާކޮޅެއްވެސް އެބައިމީހުން ދުލެއް ނުކުރޭ. ދަތިކުރުމާ އުނދަގޫކުރުމެއް، އެއްޗެތި ގޮވުމެއް، މަލާމާތްކުރުމާ ހޭރުއްވުމެއް، ތަޅާ އަނިޔާކުރުމެއް، ބަންދުކުރުމާ ހައްޔަރުކުރުމެއް، އިޖުތިމާޢީ ގޮތުން ގުޅުން ކަނޑާލުމެއް. ކުރުކޮށް ދަންނަވާނަމަ، ކައު ސާހިބާޔާ އެކަލޭގެފާނުގެ އެކުވެރިންނާ މެދު އެބައިމީހުން އަޖުމަ ނުބަލާ އަނިޔާވެރިކަމުގެ އެއްވެސް ހަތިޔާރެއް ނެތޭ. އެ ހުރިހާ ތުރާތަކަކާ، އުނދަގޫތަކަކާ، އަނިޔާތަކަކާއެކުވެސް އިތުރު ސާހިބާ އެކަލޭގެފާނުގެ މަސައްކަތްޕުޅަކަށް ކުޑަވެސް ހުއްޓުމެއް ނުގެންނަވައޭ. މާތް ﷲގެ ޚަލްޤުތަކުންނަށް ހިދާޔަތުގެ މަގު ދެއްކެވޭތޯ ކުރައްވަމުން ގެންދެވި މަސައްކަތްޕުޅު ދެމެހެއްޓެވިއޭ. އެ މަސައްކަތްޕުޅުގަ ހޭދަކުރެއްވި 10 އަހަރުގެ ދިގު މުއްދަތުގަ އެކަލޭގެފާނުގެ އާދަފުޅަކީ މައްކާގެ އަހުލުވެރީންނަށް ހުއްޓުވާ ނުލައްވާ ދީނަށް ގޮވާލެއްވުމެއް. ޢުކާޒާއި، މަޖަންނާޔާއި، ޛިލްމަޖާޒްގެ ޢީދުގެ ދުވަސްވަރުގައްޔާ، ޙައްޖު މޫސުމްގަ ޢަރަބީންގެ ތަފާތު ޤަބީލާތައް މައްކާޔަށް އައިސް ތިބޭއިރު، އެކިއެކި ޤަބީލާތަކުގެ މީހުންގެ ގާތަށް ވަކިވަކީން ފައިންޕުޅު ބީއްސެވުމެއް. އެބައިމީހުންނަށް އެއްޤައުމުވަންތަކަމުގެ ދަޢުވަތު ދެއްވުމެއް. އެކަލޭގެފާނުގެ ރަސޫލުކަން އިއްވެވުމުގަ އެބައިމީހުންގެ ތެރެއިން ޙިމާޔަތް ދޭތޯ ހުށަހެޅުއްވުމެއް. އިތުރު ސާހިބާ ޙަދީޘްފުޅު ކުރައްވައޭ. އަހަންނަށް އެހީވެދޭނީ ކޮން ބައެއް ހެއްޔޭ؟ އެ ބައެއްގެ ތެރެއިން އަހަންނަށް ޙިމާޔަތް ދޭނީ ކޮން ބައެއް ހެއްޔޭ؟ އަހުރެން އެއްވެސް މީހެއްގެ މަނާކުރުމެއް ހުރަސްއެޅުމެއް ނެތި، މާތް ﷲގެ ރިސާލަތު މީސްތަކުންނާ ހަމަޔަށް ރައްދުކުރުމަށްޓަކައި، އަހުރެންގެ އެހީތެރިންނަށް އެކަމުގެ ބަދަލުގަ ސުވަރުގެ ޙައްޤުވާނެ. ކައު ސާހިބާ ޢަރަބީންގެ އެންމެހާ ޤަބީލާތަކަކަށްހެން އެކަލޭގެފާނުގެ ރިސާލަތު އިއްވަވައިފި. ބަކުރު ބުނު ވާއިލު ވަންހަޔަށޭ، ޢާމިރު ބުނު ޞަޢުޞަޢާ ވަންހަޔަށޭ، ޝައިބާނު ވަންހަޔަށޭ، ސުލައިމު ވަންހަޔަށޭ، ޢަބަސު ވަންހަޔަށޭ، ނަޟަރު ވަންހަޔަށޭ، ފިޒާރާ ވަންހަޔާ، މަޙާރިބް ވަންހަޔަށޭ، މުއްރަތު ވަންހަޔާ، ކުލަބް ވަންހަޔަށޭ، ޙުނައިފަތު ވަންހަޔަށޭ. މިހެން ގޮސް ޢަރަބީންގެ ގާތްގަނޑަކަށް ހުރިހާ ވަންހަތަކަކަށޭ. އެކަމަކު އިތުރު ސާހިބާޔަށް ޙިމާޔަތް އަރުވާކަށެއް އެއިން އެއްވެސް ވަންހަޔަކުން އެއްބަހެއް ނުވިއޭ. ނަބީކަމުގެ 11 ވަނަ އަހަރުގެ ޙައްޖު މޫސުމެއް. އިތުރު ސާހިބާގެ އާދަފުޅުގެ މަތީން އިންސާނިއްޔަތަށް ހިދާޔަތުގެ މަގު ދެއްކެވޭތޯ މިނާޔަށް ފައިންޕުޅު ބީއްސެވިއޭ. އޭރު ޢަރަބިކަރައިގެ އެކި ފަރާތްފަރާތުން ޙައްޖަށް އައިސް ތިބި މީހުން މިނާގަ ވަނީ ފޭލިގެތަކުގެ ރަށެއް އާބާދުކޮށްފައޭ. ޖަމްރަތުލް ޢަޤަބާގެ ކައިރިއަށް އިތުރު ސާހިބާ ވަޑައިންނެވިއޭ. ބާއްޖަވެރިކަމުގެ އަހުލުވެރި ފުރާނަތަކެއްގެ ހިލަން ވޭތޯއޭ. އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ އެތަނުން ފޭލިގެއެއްގާ އިށީނދެލައިގެން ތިބި ހަ މީހެކޭ. ބުރުސޫރަ ރީތި ދޮން ހަ މީހެކޭ. އެމީހުން ތިބީ ވާހަކައެއްގާ މަޝްޣޫލުވެގެންނޭ. އެބައިމީހުން މައްކާޔަށް އައީ 300 މޭލު ދުރުންނޭ. ޔަސްރިބުންނޭ. ޢާލަމްތަކަށް ކައު ކުރެއްވި ސާހިބާ އެބައިމީހުންނަށް ސަލާމް ކުރެއްވިއޭ. އެކަލޭގެފާނު އެބައިމީހުންނާ މުޚާޠަބު ކުރައްވާ ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ. ތިޔަބޭކަލުން އަޅުގަނޑުގެ ވާހަކަ އަޑެއް ނާއްސަވާނުތޯއޭ؟ އެބައިމީހުން އެންމެން އެއް އަޑަކުން ޖަވާބު އެރުވިއޭ. ޝައްކެއް ނެތޭ، އަޑު އަހާނަމޭ. ޝައްކެއް ނެތޭ، އަޑު އަހާނަމޭ. ކައު ސާހިބާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މާތް ﷲ ގެ ރިސާލަތު އެބޭކަލުންނަށް އިއްވެވިއޭ. ނުހަނު ބަލާޣާތްތެރި ބަސްފުޅުތަކަކުންނޭ. އެއްކައުވަންތަކަމުގެ ދަޢުވަތު ޤަބޫލުކުރެއްވުމުގެ ދަހިވެތިކަން އެބޭކަލުންގެ ހިތްޕުޅުތަކުގާ އުފެއްދެވޭތޯ މަސައްކަތްޕުޅު ކުރެއްވިއޭ. އިތުރު ސާހިބާ ޙަދީޘް ކުރެއްވިއޭ. އަހަރެންނަކީ މާތް ﷲ ގެ ރަސޫލަކީމޭ. މާތް ﷲ ގެ އަޅުތަކުންނަށް އެކަލާނގެ ރިސާލަތު ރައްދުކޮށްދިނުމަށް ޢައްޔަން ކުރައްވާފައިވާ މީހަކީމޭ. އެ ހަމީހުން އިތުރު ސާހިބާގެ ވާހަކަފުޅު ނުހަނު ވިސްނުންތެރިކަމާއެކު ކަނުލާ އަޑު އެހިއޭ. އިތުރު ސާހިބާގެ އަރިހުގާ އެބައިމީހުން ދެންނެވިއޭ. މާތް ﷲ ކަލޭގެފާނުގެ މައްޗަށް ބާވާލެއްވި ކަލާމްފުޅުގެ ތަންކޮޅެއް އަޅުގަނޑުމެންނަށް އަޑު އިއްވަވާ ދެއްވާނުތޯއޭ؟ އިތުރު ސާހިބާ އެބޭކަލުންނަށް ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވެ ދެއްވިއޭ. އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވީ އިބްރާހީމް ސޫރަތުން ފެށިގެންނޭ. އިތުރު ސާހިބާ ވަރަށް ކުޑަ ތަންކޮޅެއް ކިޔަވާ ވިދާޅުވާ އިރަށް، ކީރިތި ޤުރުއާންގެ މިސާލެއް ނެތްފަދަ ބަލާޣަތާއި، ފަޞާޙަތާއި، ވާހަކަތައް ބަޔާންކުރެއްވުމުގެ 48 ވާފަދަ ބަހަވީ މޮޅުކަމުން އެބައިމީހުންގެ ހިތްތައް ވިރުވާލިއޭ. އެބައިމީހުން އެކަކު އަނެކަކާ ދިމާޔަށް ބަލާލިއޭ. އެކަކު އަނެކަކަށް ބުންޏޭ. މާތް ﷲ ގަންދެމޭ. މީ އަހަރެމެންގެ ރަށުގެ ޔަހޫދީންގެ ދޫމަތީގާ އެ ބޭކަލެއްގެ ވާހަކަތައް އަންނަ ނަބިއްޔާއޭ. ތެދުމަގު ޤަބޫލުކުރުމުގާ ޔަހޫދީން އަހަރެމެންނަށްވުރެ ކުރި އަތުލިޔަ ނުދެމާ ހިނގާށޭ. އެއަށްފަހު ނުހަނު ޖޯޝާއެކު ދެންނެވިއޭ. އޭ މުޙައްމަދުގެފާނޭ! އަޅުގަނޑުމެން ކަލޭގެފާނުގެ ދަޢުވަތު ހިތުގެ އަޑީން ޤަބޫލުކުރަމުއޭ. މާތް ﷲ ގެ އެއްކައުވަންތަކަމާ ކަލޭގެފާނަކީ ތެދުވެރި ރަސޫލެއްކަން އަޅުގަނޑުމެން ހިތުގެ އަޑީން ޤަބޫލުކުރަމުއޭ. ދެން ނިކަން ވިދާޅުވެ ބައްލަވާށޭ. ކަލޭގެފާނު އަޅުގަނޑުމެންގެ ކިބައިން އެދިވަޑައިންނަވާ ކަމަކީ ކޮބައިތޯއޭ؟ ކައު ސާހިބާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ. އަހުރެން އެދެނީ ތިޔަބައިމީހުންގެ ތެރެއަށް އަހުރެން ގެންދިޔުމޭ. ތިޔަބައިމީހުންގެ އަމިއްލަ ހަށިތަކަށް ރައްކާތެރިވާ ފަދައިން އަހުރެން ޙިމާޔަތްކޮށްދީ، އަހުރެންނަށް ތާއީދުކޮށް ނަޞްރު ދިނުމޭ. އަހުރެން ވީހާވެސް ގިނަ ބަޔަކަށް މާތް ﷲ ގެ ހިދާޔަތުގެ މަގަށް ދަޢުވަތު ދިނުމަށްޓަކައި. އެ ސަލާމަތް ފިޠުރަތުގެ ވެރި ހެޔޮލަފާ ބޭކަލުން ވަނީ އެ ބޭކަލުންގެ ހިތްޕުޅުގެ އަޑީން ޙައްޤު ދީން ޤަބޫލު ކުރައްވާފައި. ކައު ސާހިބާގެ ރަސޫލުކަން ޤަބޫލު ކުރައްވާފައި. އެހެންކަމުން، ކައު ސާހިބާޔަށް އެއްވެސް ކަމެއް ވަންހަނާ ކުރައްވާކަށެއް އެ ބޭކަލުން ބޭނުންފުޅެއް ނުވިއޭ. އެ ބޭކަލުން ނުހަނު އަދަބުވެރިކަމާއެކު ދެންނެވިއޭ. އޭ މާތް ﷲ ގެ ރަސޫލާއޭ! އަޅުގަނޑުމެން މިތިބީ ކަލޭގެފާނަށް ތާއީދުކޮށް ނަޞްރު ދޭން ތައްޔާރަށޭ. ކަލޭގެފާނު އަޅުގަނޑުމެންގެ ގާތަށް ވަޑައިގެންފިނަމަ، ކަލޭގެފާނު ރައްކާތެރި ކުރުމަކީ އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތެކޭ. އެކަމަކު، އޭ މާތް ﷲ ގެ ރަސޫލާއޭ! އަޅުގަނޑުމެންގެ ދެ ވަންހައިގެ ދެމެދުގާ ހިނގާ ހަނގުރާމަތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ތެރޭގާ ވަނީ ވަރަށް ވަރުގަދަ ޢަދާވާތްތެރިކަމެއް އުފެދިފައި. އަޅުގަނޑުމެންގެ އަރާރުންތައް ޙައްލުކުރުމަށްފަހު، އަޅުގަނޑުމެން ކަލޭގެފާނަށް ދަޢުވަތު އަރުވާނޫއޭ. ހަމަ ނުޖެހުމާ ބައިބައިވުމުގެ އެ މަސްރަޙުގާ ކާމިޔާބީގެ އުއްމީދު ވަރަށް ކުޑައޭ. އިރާދަކުރެއްވިއްޔާ، މިއަންނަ އަހަރު އަޅުގަނޑުމެން ކަލޭގެފާނުގެ އަރިހަށް ޙާޒިރުވާނޫއޭ. ވަރަށް ރަނގަޅޭ، އިތުރު ސާހިބާ ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ. އެ ބޭކަލުންގެ ތެރެއިން ވަރަށް ރީތި، ވަރަށް ހައިބަތު ހުރި ޒުވާނެއް ކުރިޔަށް ޖެހިލިއޭ. ލަފާކުރެވޭ ގޮތުގާ އޭގެ ތެރެއިން އެންމެ ހަގީވެސް އޭނާއޭ. އޭނާ ކުރިޔަށް ޖެހިލާފާ ދެންނެވިއޭ. އޭ މާތް ﷲ ގެ ރަސޫލާއޭ! ކަލޭގެފާނުގެ އަތްޕުޅު ދައްކަވާށޭ. އަޅުގަނޑު ކަލޭގެފާނުގެ އަތްޕުޅު މައްޗަށް އިސްލާމް ދީނަށް ބައިޢަތު ހިފާން ބޭނުމޭ. ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގާ ފޮނުއްވި ސާހިބާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އަތްޕުޅު ދިއްކޮށްލެއްވުމުން، އެ ބާއްޖަވެރި ޒުވާނާ ކުރިޔަށް ޖެހިލާފާ ވަރަށް ޝައުޤުވެރިކަމާއެކު އެކަލޭގެފާނުގެ އަތްޕުޅު މައްޗަށް ބައިޢަތު ހިފައިފިއޭ. އޭނާގެ އަނެއް ފަސް އެކުވެރީން ވެސް އޭނާޔާ ބައިވެރިވިއެ. ޢާލަމްތަކުގެ ރަޙްމަތެއް ކަމުގައިވާ މާތް ސާހިބާ އެ ބޭކަލުންގެ ބައިޢަތާ މެދު މިންނެތް ފަށުން އުފާފުޅު ކުރެއްވިއެ. އެ ބޭކަލުންނަށް ހެޔޮ ދުޢާފުޅުގެ ބަރަކާތް ހަދިޔާ ކުރެއްވިއެ. އެއަށްފަހު ނުހަނު ހިތްޕުޅު ހަމަޖެހިވަޑައިގެން ހުންނަވާ އެ ބޭކަލުންނާ ވަކިވެވަޑައިގެންފިއެ. ކައު ސާހިބާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަތްޕުޅު މައްޗަށް އެންމެ ފުރަތަމަ ބައިޢަތު ހިއްޕެވުމުގެ މަތިވެރި ޝަރަފް ޙާޞިލް ކުރެއްވި ޔަސްރިބުގެ ފަޚުރުވެރި ޒުވާނަކީ އަސްޢަދު ބުނު ޒުރާރާ ރަޟިޔައްލާހު ޢަންހުއެ. އަބޫ އުމާމާ އަސްޢަދު ބުނު ޒުރާރާ ރަޟިޔައްލާހު ޢަންހު ހިމެނިވަޑައިގެންފައިވަނީ ހިދާޔަތުގެ އުޑުގެ އެންމެ އަލިގަދަ ގުރަހަލިތަކުގެ ތެރެއިންނެ. އެކަލޭގެފާނު ގުޅިވަޑައިގެންފައިވަނީ އަންޞާރުންގެ އެންމެ ޝަރަފްވެރި ޚާންދާން ކަމުގައިވާ ނައްޖާރު ވަންހަޔާއެ. އެކަލޭގެފާނުގެ ނަސަބުފުޅުގެ ސިލްސިލާއަކީ އަސްޢަދު ބުނު ޒުރާރާ ބުނު އަސަދު ބުނު ޢުބައިދު ބުނު ސަޢުލަބާ ބުނު ޣަނަމް ބުނު މާލިކު ބުނު ނައްޖާރު ބުނު ސަޢުލަބާ ބުނު ޢަމްރު ބުނު ޚަޒްރަޖެ. ދީލަތިވަންތަކަމުގެ މަބްދައުން އަސްޢަދަށް ދެއްވާފައިވަނީ ނުހަނު ޞާލިޙު ފިޠުރަތެކެ. ޖާހިލިއްޔަ ޒަމާނުގައިވެސް ބުދަށް އަޅުކަން ކުރުމަށް އެކަލޭގެފާނު ނަފްރަތު ކުރައްވައި. އެކަލޭގެފާނުގެ ހިތްޕުޅުގައި ވަނީ އެއްކައުވަންތަކަން ބިންވަޅު ނެގިފައި. ފަހު ޒަމާނުގެ ނަބިއްޔާގެ ވާހަކަތައް ޔަސްރިބުގެ ޔަހޫދީންގެ ފަރާތުން އިވިވަޑައިގަތުމުގެ ސަބަބުން އެކަލޭގެފާނުގެ ހިތްޕުޅު ވަނީ އެ ނަބިއްޔާ ދެކެވަޑައިގަތުމަށް ޝައުގުވެރިވެފައި. އެކަލޭގެފާނު އަމިއްލަ ހިތްޕުޅުން ވިދާޅުވި، އަހަންނަށްވެސް އެ ނަބިއްޔާގެ ޒަމާން ފެނުމުގެ ނަސީބު ލިބޭނޭ ނަމައޭ. ކައު ސާހިބާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް ޒިޔާރަތްކުރެއްވުމުގެ ޝަރަފް ލިބިވަޑައިގެންނެވިއިރުވެސް، ފަހު ޒަމާނުގެ ނަބިއްޔާގެ ޚަބަރުތަކަކީ އެކަލޭގެފާނަށް މުޅިން ބީރައްޓެހިފުޅު ވާހަކަތަކެއް ނޫނޭ. ޙައްޤު ދީނެއްގެ ވާހަކަޔަކީ އެކަލޭގެފާނު ދުވަހަކުވެސް އަޑުއައްސަވާފައިނުވާ ވާހަކަތަކެއް ނޫނޭ. އެކަލޭގެފާނު އިސްލާމްވެވަޑައިގެންނެވި ގޮތުގެ ވާހަކަޔާ ބެހޭގޮތުން ދެ ރިވާޔަތެއް އައިސްފައިވޭ. ޢައްލާމާ އިބުނު ސަޢުދު ރިވާ ކުރައްވާފައިވާ ގޮތުގައި އެކަލޭގެފާނު އިސްލާމްވެވަޑައިގަތީ ދެންމެ މި ދެންނެވި ފަދައިންނޭ. އެކަލޭގެފާނުގެ ހެޔޮލަފާ އެކުވެރިން ކަމުގައިވާ ޢުޤުބާ ބިން ޢާމިރާ، ޢައުފު ބިން ޙާރިސާ، ރާފިޢު ބިން މާލިކާ، ޤުތުބާ ބިން ޢާމިރާ، ޖާބިރު ބިން ޢަބްދުﷲއާ އެކުގައި. ނަމަވެސް، ޢައްލާމާ ބުނުލް އަސީރު ރިވާކުރައްވާ ގޮތުން، އެކަލޭގެފާނާ ޒަކްވާން ބިން ޢަބްދުލް ޤައިސާ ދެ ބޭކަލުން ވަނީ އޭގެ ކުރިން އިސްލާމްވެވަޑައިގެންފައި. އެ ޙާދިސާ ހިނގާފައިވަނީ މި ދަންނަވާ ގޮތަށޭ. ކައު ސާހިބާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގައި ފޮނުއްވި ފަހުން، އަސްޢަދު ބިން ޒުރާރާޔާ ޒަކްވާން ބިން ޢަބްދުލް ޤައިސާ ދެ ބޭކަލުން ޤައުމީ ފަޚުރުވެރިކަމުގެ މުބާރާތެއްގައި ވާދަކުރެއްވުމަށްޓަކާ އެއްފަހަރު މައްކާޔަށް ވަޑައިގެންނެވި. އެ ބޭކަލުން މައްކާގައި ތިއްބެވީ މައްކާގެ ބޮޑުންކުރެ ޢުތުބާ ބިން ރަބީޢަތުގެ މެހުމާނުންގެ ގޮތުގައި. އެއްދުވަހަކު ވާހަކަ ދެއްކުމުގެ ތެރޭގައި ޢުތުބާ އެ ދެ ބޭކަލުންނަށް ދެންނެވި، ހާޝިމް ވަންހައިގެ ޒުވާނެއްކަމުގައިވާ މުޙައްމަދު ބިން ޢަބްދިއްލާހި ރަސޫލުކަމަށް އެބަ ދަޢުވާ ކުރައްވައި. އެކަލޭގެފާނު އަހަރެމެންގެ ބުދުތަކަށް ފުރައްސާރަ ކުރައްވައި. އެކަލޭގެފާނު ވިދާޅުވާ ގޮތުގައި އެންމެން އަޅުކަން ކުރަން ވާނީ އެއް އިލާހަކަށޭ. އެއްކައުވަންތަ ﷲ އަށޭ. ޒަކްވާން އެތައް ފަހަރަކު ވަނީ އަސްޢަދު ބިން ޒުރާރާ ވިދާޅުވާ އަޑު އައްސަވާފައި. އަހަރެން މަރުވުމުގެ ކުރިން އަހަރެންނަށް ޙައްޤު ދީން އޮޅުން ފިލާނެ ނަމަ ކިހާ ރަނގަޅު ހެއްޔޭ؟ އެހެންކަމުން ޢާލަމްތަކަށް ކައުކުރެއްވި ސާހިބާގެ ޚަބަރުތައް ޢުތުބާގެ ކިބައިން އިވިވަޑައިގަތުމާއެކު، ޒަކްވާނު އަސްޢަދާ މުޚާޠަބު ކުރައްވާ ވިދާޅުވިއޭ، ކަލޭގެފާނު ތިޔަ ހޯއްދަވާ ދީނަކީ ޢުތުބާ އެބުނާ ދީނެއް. އަސްޢަދު ހަމަ އެވަގުތު ތެދުވެވަޑައިގެން އިތުރު ސާހިބާގެ ހިރިޔާ ފާތުރާފުޅުގެ ދަށަށް ވަޑައިންނެވިއޭ. މާތް ﷲ ގެ އެއްކައުވަންތަކަން ތަޞްދީޤު ކުރައްވާ އިތުރު ސާހިބާގެ ރަސޫލުކަމަށް އިޢުތިރާފްވެވަޑައިންނެވިއޭ. ޒަކްވާން ބިން ޢަބްދުލް ޤައިސް ވެސް އަސްޢަދުގެ އަރިހުގައި އިސްލާމްވެވަޑައިންނެވިއޭ. މި ދެ ރިވާޔަތުގެ ތެރެއިން ޞައްޙަ ރިވާޔަތަކީ ކޮންމެ ރިވާޔަތެއް ކަމުގައި ވިޔަސް، މުއައްރިޚުން އިއްތިފާޤުވެވަޑައިންނަވާ ޙަޤީޤަތެއް އެބައޮތޭ. އެ ޙަޤީޤަތަކީ، އަންޞާރުންގެ އައްސާބިޤޫނަލް އައްވަލޫންގެ ތެރެއިން ވެސް އަސްޢަދަށް އިމްތިޔާޒީ މަޤާމެއް ލިބިވަޑައިގެންފައިވާ ކަމެއް. މަދީނާގައި އިސްލާމް ދީނުގެ އެއް ދަންމަރަކުން އަނެއް ދަންމަރެއް ދިއްލެމުން ދިޔައީ، އެކަލޭގެފާނުގެ އީމާންކަމުގެ ޖޯޝާއި، ދީނަށްޓަކާ އެކަލޭގެފާނުގެ އިޚްލާޞްތެރިކަމުގެ ނަތީޖާއެއްގެ ގޮތުން ކަމެއް. އަސްޢަދު ބިން ޒުރާރާ ރަޟިޔަﷲ ޢަންހުއާ އެކަލޭގެފާނުގެ ފަސް އެކުވެރިން އިސްލާމްކަމުގެ އަގުމާތް ގަހަނާއިން ޒީނަތްތެރިވެ ވަޑައިގެން އެނބުރި މަދީނާއަށް ވަޑައިންނެވިއިރު، އެބޭކަލުންގެ ހިތްޕުޅުތަކުގައިވަނީ އީމާންކަމުގެ ޖޯޝް އުތުރި އަރައަރައެ. އެބޭކަލުންގެ ހިތްޕުޅުތަކުގައިވަނީ ޔަޤީންކަމުގެ ހުޅުދާންކަމެ. އެބޭކަލުން ތިއްބެވީ ޔަސްރިބުގެ އަހުލުވެރީންގެ ހިތްތަކަށް އެ އަލިކަން ވައްދަވާ ދެއްވާ ހިތްޕުޅުން ބޭޤަރާރުވެވަޑައިގެންފައި. އެހެންކަމުން އެބޭކަލުން ވަރަށް ވަރުގަދަ ޢަޒުމްފުޅަކާއެކު ޚަޒްރަޖު ވަންހަޔާ އައުސް ވަންހައިގެ ތެރޭގައި ދީނީ ދަޢުވަތުގެ މަސައްކަތްޕުޅު ހިންގެވިއެ. އެބޭކަލުންގެ މަސައްކަތްޕުޅުން މާ ގިނަ ދުވަހެއްނުވެ، ޔަސްރިބުގެ ހުރިހާ ގެއެއްގައި އިސްލާމް ދީނުގެ ވާހަކަ ދެކެވޭން ފަށައިފިއެ. ޔަސްރިބުގެ އަހުލުވެރީންކުރެ ސަލާމަތް ފިޠުރަތުގެ ވަރަށް ގިނަ ބައެއް ފާޅުގައި އިސްލާމްކަން އިޢުލާން ކުރަން ފަށައިފިއެ. ވިދިގެން އައި އަހަރު، ބިޢުސަތުގެ 12 ވަނަ އަހަރުގެ ޙައްޖު މޫސުން އަތުވެއްޖެ. މަދީނާގެ މުސްލިމުންކުރެ 12 ބޭކަލެއް އެ އަހަރު މައްކާޔަށް ދަތުރު ކުރެއްވިއެ. ކައު ސާހިބާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ފައިންޕުޅު ދެކިވަޑައިގަތުމަށްޓަކައި. އޭގެ ތެރެއިން 10 ބޭކަލުންނަކީ ޚަޒްރަޖު ވަންހައިގެ ބޭކަލުންނޭ. އަނެއް ދެ ބޭކަލުންނަކީ އައުސް ވަންހައިގެ ދެ ބޭކަލުންނޭ. ޚަޒްރަޖީންގެ ތެރޭގައި އަސްޢަދުވެސް ހިމެނިވަޑައިގެންނެވިއެ. އިތުރު ސާހިބާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އެބޭކަލުން ވަޑައިގެންނެވިކަން އެނގިވަޑައިގަތުމާއެކު، ރޭގަނޑަކު މިނާޔަށް ފައިންޕުޅު ބީއްސަވާ އެ ބޭކަލުންނާ ބައްދަލު ކުރެއްވިއެ. ފައިބައި އަހަރު ޚަޒްރަޖު ވަންހައިގެ އެ ބޭކަލުންނާވެސް ބައްދަލު ކުރެއްވި ޢަޤަބާގައި. ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގައި ފޮނުއްވި ސާހިބާ އެ ބޭކަލުންގެ ތެރޭގައި ހުންނަވަނިކޮށް ފެނިވަޑައިގަތުމުން އެ ބޭކަލުންނަށް ލިބިވަޑައިގެންނެވި އުފާފުޅުގެ ޙައްދެއް ނެތެ. އެ ބޭކަލުން ހިތްޕުޅުގެ އަޑީން ކައު ސާހިބާޔަށް ބައިޢަތު ހިއްޕެވިއެ. މި ދަންނަވާ ކަންތައްތަކަށް ޢަހުދުވެވަޑައިގަތެ. އަހަރެމެން މާތް ﷲ އާ އެއްވެސް ފަރާތަކާ ޝަރީކެއް ނުކުރާނޫއެ. ވައްކަމެއް ނުކުރާނޫއެ. ޒިނޭއެއް ނުކުރާނޫއެ. އަހަރެމެންގެ އަންހެން ދަރިން ޤަތުލެއް ނުކުރާނޫއެ. އެއްވެސް މީހެއްގެ ބޮލުގައި ތުހުމަތެއް އަދި ދޮގު އިލްޒާމެއްވިޔަސް ނާޅުވާނޫއެ. މާތް ﷲ ގެ ރަސޫލާޔަށް ނުކިޔަމަންތެރިއެއް ނުވާނޫއެ. ހުރިހާ ޙާލަތެއްގައިވެސް އެކަލޭގެފާނުގެ އަމުރުފުޅަށް ތަބާވާނޫއެ. އަބަދުވެސް ޙައްޤު ބަސް ބުނާނޫއެ. އެކަމުގައި އެއްވެސް މީހެއްގެ މަލާމާތަކަށް ބިރެއް ނުގަންނާނޫއެ. ސަރުކާރާ ބެހޭ ކަމެއްގައި ވެރިންނާ ދެކޮޅުވެރިއެއް ނުވާނޫއެ. ވެރިންގެ ފަރާތުން ފާޅުވެގެން ހުރި ކުފުރުގެ ޢަމަލެއް ނުފެންނަހާ ހިނދަކުއެ. އެބޭކަލުން ބައިޢަތު ހިއްޕަވާ ނިމިވަޑައިގަތުމުން އިތުރު ސާހިބާ ޙަދީޘް ކުރެއްވިއެ. ތިޔަބައިމީހުންގެ ޢަހުދު ފުރިހަމަ ކޮށްފިނަމަ، ތިޔަބައިމީހުންނަކީ ސުވަރުގޭގެ ޙައްޤުވެރީން ކަމުގައި ވާނޫއެ. ޢަހުދާ ޚިލާފުވެއްޖެނަމަ، އެކަން ވާނީ މާތް ﷲ ގެ އިޚްތިޔާރުގައި. އެކަލާނގެ އެދިވޮޑިގެންފިނަމަ، ތިޔަބައިމީހުންނަށް ޢަޒާބު ދެއްވާފާނެ، ނުވަތަ ޢަފޫ ކުރައްވާފާނެ. އެބޭކަލުންގެ ބައިޢަތު ތާރީޚުގައި މަޝްހޫރުވެފައިވަނީ ޢަޤަބާގެ އެންމެ ފުރަތަމަ ބައިޢަތުގެ ނަމުންނޭ. ބައެއް ޢިލްމުވެރީން ބައިޢަތުއް ނިސާއުގެ ނަމުންވެސް އެ ބައިޢަތު ފާހަގަކުރައްވައި. ސަބަބަކީ، އެ ބައިޢަތުގެ ޝަރުޠުތަކާ އޭގެ އަހަރުތަކެއްގެ ފަހުން މުސްލިމް އަންހެނުންގެ ކިބައިން ބައިޢަތު ހިއްޕެވި ޝަރުޠުތަކާ ގުޅޭ ގޮތެއް ހުންނާތީ. ޢައްލާމާ އައްޞަބަރިއްޔާ އިބްނު ހުޝާމް ބަޔާންކުރައްވާ ގޮތުގައި، އެ ބޭކަލުން މައްކާއިން އެނބުރި ވަޑައިގަންނަވަމުން އިތުރު ސާހިބާގެ އަރިހުން މުޢައްލިމަކަށް އެދިވަޑައިގެންނެވި. އެ ބޭކަލުންނަށް ދީން ދަސްކޮށްދެއްވުމަށާ ކީރިތި ޤުރުއާން އުނގަންނަވައިދެއްވުމަށްޓަކައި. އެ ބޭކަލުން ކައު ސާހިބާ އަރިހުން މުޢައްލިމަކަށް އެދިވަޑައިގަތުމާ ވިދިގެން މުޞްޢަބް ބިން ޢުމައިރާ އެ ޚިދްމަތް ޙަވާލުކުރެއްވި. އެ މުޤައްދަސް ޖަމާޢަތާއެކު މުޞްޢަބް މަދީނާއަށް ފޮނުއްވި. ބައެއް އެހެނިހެން ރިވާޔަތްތަކުގައި ވާ ގޮތުން އެ ބޭކަލުން ދީން ދަސްކޮށްދެއްވާން އެދުރަކު ފޮނުއްވާ ދެއްވަން އެދިވަޑައިގެންނެވީ، އެ ބޭކަލުން މަދީނާއަށް އެނބުރި ވަޑައިގެން އިތުރު ސާހިބާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ފޮނުއްވި ސިޓީފުޅެއްގައި. ނުވަތަ ދެ މީހަކު ފޮނުއްވައިގެން އިތުރު ސާހިބާގެ ހިރިޔާ ފާތުރާގެ ދަށަށް ހުށަހެޅުއްވި ހުށަހެޅުއްވުމެއްގައި. އިތުރު ސާހިބާ އެ ހުށަހެޅުއްވުމާ ވިދިގެން މުޞްޢަބް ބިން ޢުމައިރަށް މަދީނާއަށް ވަޑައިންނަވަން އަމުރު ކުރެއްވީ. އާދެ، މުޞްޢަބް ވަޑައިގަތީ އެ ޤާފިލާއާ އެކުގަ ކަމަށް ވިޔަސް، ނުވަތަ އޭގެ ފަހުން ކަމުގަ ވިޔަސް، ސީރަތުގެ އަހުލުވެރިން އިއްތިފާޤުވެވަޑައިންނަވާ ކަމެއް އެބައޮތޭ. އެއީ މުޞްޢަބް މަދީނާގަ ހުންނަވަން ފެއްޓެވީ އަސްޢަދު ބިން ޒުރާރާ ރަޟިޔަﷲ ޢަންހުގެ މެހުމާނެއްގެ ގޮތުން ކަމެއް. މުޞްޢަބް އެކަލޭގެފާނުގެ ހިދާޔަތާ އިރުޝާދު ދެއްވުމުގެ މަރުކަޒެއް ކަމުގައްޔާ، ދީނަށް ގޮވާލެއްވުމުގެ މަސައްކަތްޕުޅުގެ ނާރެހެއް ކަމުގަ ހެއްދެވީ އަސްޢަދު ބިން ޒުރާރާ ރަޟިޔަﷲ ޢަންހުގެ ގެކޮޅު ކަމެއް. މުޞްޢަބް ބިން ޢުމައިރު ރަޟިޔަﷲ ޢަންހުގެ ދިލައެއް މިލައެއް ނެތް ޝަޚްޞިއްޔަތާ، އެކަލޭގެފާނުގެ ދީނަށް ގޮވާލެއްވުމުގެ ޙިކްމަތްތެރި އުސްލޫބުގެ ސަބަބުން ޔަސްރިބުގެ އެތައް ބައެއްގެ ހިތުގަ އިސްލާމް ދީނުގެ ދަންމަރު ދިއްލެމުން ދިޔައީ. އައުސް ވަންހަޔާ ޚަޒްރަޖް ވަންހައިގައި އެ ޢާއިލާއެއްގެ ކޮންމެވެސް މެމްބަރަކު އިސްލާމް ދީނުގެ ބާއްޖަވެރިކަން ހޯދާފާ ނުވާ އެއްވެސް ޢާއިލާއެއް ނެތިއްޖެ. ނަމަވެސް އެހާތަނަށް ދިޔަ އިރުވެސް އެ ޤަބީލާތަކުގެ ވެރީން ތިއްބެވީ އިސްލާމް ދީނާ ބީރައްޓެހިފުޅުކަމުގައި. އެހެންކަމުން އިސްލާމް ދީން ފެތުރުއްވުމުގެ މަސައްކަތްޕުޅަށް ހުރަސްތައް ކުރިމަތިވަމުން ދިޔައި. އަރަހުށި މާތް ﷲ އެ ހުރަސް ނައްތަވާލެއްވުމަށްޓަކާ މިންވަރު ކުރެއްވީ ވަރަށް އާދަޔާ ޚިލާފު ޙާދިސާއެކޭ. އެއްދުވަހަކު އަސްޢަދު ބިން ޒުރާރާ ރަޟިޔަﷲ ޢަންހު، މުޞްޢަބު ބިން ޢުމައިރު ރަޟިޔަﷲ ޢަންހު ގޮވައިގެން ޞުފަރު ވަންހަޔާ ޢަބްދުލް އަޝްހަލް ވަންހައިގެ އަވަށާ ދިމާޔަށް ވަޑައިންނެވިއޭ. އެ ދެ ވަންހަޔަކީވެސް އައުސް ވަންހައިގެ ދެ ގޮތްޕެއް. އެބޭކަލުން ވަޑައި މަޑުކުރެއްވީ ޞުފަރު ވަންހައިގެ ބަގީޗާއެއްގާ ހުރި ވަޅެއްކަމުގައިވާ ބިއުރު މަރަޤުގެ ކައިރީގައި. މާ ގިނައިރެއްނުވެ ވަރަށްގިނަ މުސްލިމުން ވެސް އެތަނަށް އެއްވެއްޖެ. ޢަބްދުލް އަޝްހަލް ވަންހައިގެ ވެރިޔާ ސަޢުދު ބިން މުޢާޒަށް ކޮންމެވެސް މީހެއް އެ ޚަބަރު ދީފިއޭ. މުސްލިމުން އެބޭކަލުންގެ އަވަށަށް ގޮސް މީހުން މަގުފުރައްދަމުން ގެންދާ ވާހަކަ ދަންނަވައިފިއޭ. ސަޢުދު ބިން މުޢާޒަށް އެ ޚަބަރު ލިބިވަޑައިގަތުމުން ވަރަށް ބޮޑަށް ކޯފާ އިސްވިއޭ. ހަތިޔާރު ހިއްޕަވައިގެން އެތަނަށް ވަޑައިގަންނަވަން ޤަޞްދު ކުރެއްވިއޭ. ނަމަވެސް މުސްލިމުންގެ ތެރޭގައި އަސްޢަދު ބިން ޒުރާރާ ހުންނެވި ޚަބަރު ލިބިވަޑައިގަތުމުން އެކަލޭގެފާނަށް ހުއްޓުން އެރިއޭ. އަސްޢަދަކީ ސަޢުދުގެ ބޮޑުދައިތާފުޅުގެ ދަރިކަލެކޭ. އެހެންވެ، ސަޢުދު އެކަލޭގެފާނުގެ ބޮޑުބޭބޭފުޅުގެ ދަރިކަލުން އުސައިދު ބިން ޙުޟައިރުގެ އަރިހުގައި ވިދާޅުވިއޭ. އުސައިދޭ، ކަލޭގެފާނު ވަޑައިންނަވާށޭ. އެބައިމީހުން އަޅުގަނޑުމެންގެ އަވަށަށް އައިސް މީހުން މަގުފުރައްދާ އުޅުން މަނާކުރައްވާށޭ. އަސްޢަދު ބިން ޒުރާރާ އެތާނގާ ނެތްނަމަ އެތަނަށް ދިޔައީހީ ޚުދު އަޅުގަނޑޭ. އުސައިދަކީވެސް ޢަބްދުލް އަޝްހަލް ވަންހައިގެ ބޮޑުންކުރެ ކުރިއަށް ހުންނެވި ބޭކަލެކޭ. ހިތްވަރުފުޅު ގަދަ ޒުވާން ބޭކަލެކޭ. އުސައިދު އެކަލޭގެފާނުގެ ސިލޭހަ ހިއްޕަވައިގެން ބިއުރު މަރަޤާ ދިމާޔަށް ވަރަށް ބާރަށް ވަޑައިންނެވިއޭ. އަސްޢަދު ބިން ޒުރާރާ ރަޟިޔަﷲ ޢަންހުއަށް އުސައިދު އެގޮތަށް ވަޑައިންނަވާތަން ފެނިވަޑައިގަތުމުން މުޞްޢަބް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުގައި ވިދާޅުވިއޭ. މި ވަޑައިންނަވަނީ އައުސް ވަންހައިގެ އެންމެ ކުރިއަށް ތިއްބެވި ދެ އަމީރުންކުރެ އެއްބޭކަލެކޭ. މާތް ﷲގެ ގޮވާލެއްވުން އޭނާގެ ކުރިފުޅު މައްޗަށް ފުރިހަމަޔަށް ހުށަހެޅުއްވުމުގެ ޙައްޤު ރަނގަޅަށް އަދާކުރައްވާށޭ. މުޞްޢަބް ރަޟިޔަﷲ ޢަންހު ޖަވާބު ދެއްވިއޭ. އޭނާ ވަޑައިގެން އިށީނދެވަޑައިގަތަ ދެއްވާށޭ. އަޅުގަނޑު ވާހަކަ ދައްކާނަމޭ. ދެން އޮންނާނީ މާތް ﷲގެ މިންވަރުފުޅުގައި ހުރި ގޮތެކޭ. އުސައިދު ވަޑައިގެން ހުއްޓިވަޑައިގެން ވަރަށް ހަރުކަށިފުޅު ކަމާއެކު ވާހަކަ ދައްކަވާން ފެއްޓެވިއޭ. މުޞްޢަބާ މުޚާޠަބު ކުރައްވާ އުސައިދު ވިދާޅުވިއޭ. ކަލޭގެ މިތަނަށް އައިސްގެން ތިޔަ އުޅެނީ ކޮން ބޭނުމެއްގައި ހެއްޔޭ؟ އަހަރެމެންގެ ތެރޭގައި ތިބި ނިކަމެތި މީހުން މަގުފުރައްދަނީ ކީއްވެގެން ހެއްޔޭ؟ ފުރާނަ ދެކެ ލޯބިވާނަމަ އަވަހަށް މިތަނުން ހިނގައިދާށޭ. މީގެ ފަހުން މިދިމާޔަށް މޫނު އަނބުރާލައިގެން ވެސް ނުވާނެ. މުޞްޢަބު އެ ހަރުކަށި ވާހަކަފުޅުތައް އަޑު އެއްސެވީ ނުހަނު ކެތްތެރިވެވަޑައިގަތުމާ އެކުގައި. އުސައިދުގެ ވާހަކަފުޅު ނިމުމުން ނުހަނު އޯގާތެރިކަމާއެކު ވިދާޅުވިއޭ. ޢިއްޒަތްތެރި އަޚާއޭ! ކަލޭގެފާނު އިރުކޮޅަކު އިށީނދެވަޑައިގެން އަޅުގަނޑު މި ދައްކާ ވާހަކަ އަޑުއައްސަވާ ބައްލަވާށޭ. ހިތްޕުޅާ ހަމަ ނުކުރެއްވުނު ނަމަ ރައްދު ކުރައްވާނީއޭ. މުޞްޢަބްގެ މަޑުމައިތިރި ވާހަކަފުޅު ހިމެނުނީ އުސައިދުގެ ކޯފާގެ އަލިފާންގަނޑަށް ފެން ވިއްސާލެއްވުން ކަމުގައި. އުސައިދު އެކަލޭގެފާނުގެ ލޮންސިކޮޅު ބިމަށް ޖައްސަވާފައި އިށީނދެވަޑައިގެންފިއޭ. ތިޔަ ވިދާޅުވީ ވަރަށް އިންސާފުވެރި ވާހަކަފުޅެކޭ. ތިޔަ ދައްކަވާ ވާހަކަފުޅެއް ދައްކަވާ ބައްލަވާށޭ. މިހެން ވިދާޅުވަމުންނޭ. މުޞްޢަބް ނުހަނު ހިތްގައިމު ގޮތަކަށް އިސްލާމްދީނުގެ ތަރަހަތަކާ އުޞޫލުތައް ބަޔާންކޮށްދެއްވިއޭ. ކީރިތި ޤުރުއާންގެ ބައެއް އާޔަތްތައްވެސް ކިޔަވާ ވިދާޅުވެ ދެއްވިއޭ. މުޞްޢަބްގެ ވާހަކަފުޅާ ކީރިތި ޤުރުއާންގެ އާޔަތްތައް އަޑުއިވިވަޑައިގަތުމުން އުސައިދު ބޭއިޚްތިޔާރުގާ ވިދާޅުވިއޭ. ތިޔައީ ހާދަ ފުރިހަމަ ހާދަ ރަނގަޅު ދީނެކޭ. ހާދަ މަތިވެރި ކަލާމްފުޅެކޭ. އޭ އަޚާއޭ! އަޅުގަނޑުވެސް ތިޔަ ބޭކަލުންގެ ދީނަށް ވައްދަވާ ދެއްވާށޭ. މިހާރު މިވަނީ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފަ. މި ޕްރޮގްރާމްގަ މިއަދު އަޅުގަނޑުމެން މި ފެށީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަންޞާރިއްޔަ ޞަޙާބީ ބޭކަލެއްކަމުގައިވާ އަސްޢަދު ބުން ޒުރާރާ ރަޟިޔައްލާހު ޢަންހުގެ ސީރަތު. މި ސީރަތު އަޅުގަނޑުމެން މި ގެނެސްދެނީ އަލްފާޟިލް ޢަބްދުﷲ ފާރޫޤް ޙަސަން ލިޔުއްވާފަވާ ގޮތަށް. ދަންނަވައިދިނީ ޙަފްޞާ ޢަލީ. މި ޕްރޮގްރާމް އުފައްދާ ތިޔަ އާރިސްތަކަށް މި ހުށައަޅާދިނީ އަޅުގަނޑު އަލީ އިޙްސާން. މާދަމާ މީގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުވެލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ޢިބްރަތްތެރި ވާހަކަ.